인어들 천지 인어들 천지입니다 엄청 큰 인어가 많네요 오늘은 여기 함비티비가 인어 엄청나게 큽니다 엄청나게 큽니다 거의 제 다리 긁기만 한데요 70cm 되는 인어들 천지네요 입을 많이 벌리고 있습니다 여기 잉어밥 벽한기가 있고 진짜 크다 70cm 정도 되는 인어들이 많이 있습니다 여기는 동익기념관이고요 작은 인어들도 엄청나게 많네요 머리가 엄청 커 몸도 엄청 커 몸도 엄청 커 몸도 엄청 커 대박 대박 노란 곳 갈까요? 오늘 함비티비가 인어가 많은 공익기념관 호수에 촬영을 좀 했는데요 다음 시간에 더 좋은 정보로 찾아뵙겠습니다 안녕